అంటే జస్ట్ ఇన్ కేస్ ఎవరికైనా ఫ్యూచర్ లో తెలుసుకోవాలంటే హరే కృష్ణ. శ్రీమద్ భాగవతం 2వ క్యాంటో 2వ అధ్యాయం 19వ శ్లోకం. ఇత్థం మునిస్తు పరమే వ్యవస్థితో విజ్ఞాన దృగ్వీర్య సురంధితాశయః స్వపాష్నిర్నాపిన్య గుదం తథోన్నిలం స్థానేషు షట్సన్నమయేజ్జితక్లమః. ఇత్థం నాతో పాటు చెప్పండి. ఇత్థం మునిస్తు పరమేద్వ్యవస్థితో. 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 విజ్ఞాన దృగ్వీర్య సురంధితాశయః. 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 స్వపార్ణినాపీడ్య గుదం తథోన్నిలం. స్వపార్ణినాపీడ్య గుదం తథోన్నిలం. స్వపార్ణినాపీడ్య గుదం తథోన్నిలం. స్వపార్ణినాపీడ్య గుదం తథోన్నిలం. స్వపాష్నిర్నాపీడ్య గుదం తథోన్నిలం. స్వపార్ణినాపీడ్య గుదం తథోన్నిలం. స్థానేషు షట్శూన్యమయేజ్జితక్లమః. స్థానేషు షట్శూన్యమయేజ్జితక్లమః. స్థానేషు షట్శూన్యమయేజ్జితక్లమః. స్థానేషు షట్శూన్యమయేజ్జితక్లమః. స్థానేషు షట్శూన్యమయేజ్జితక్లమః. ఇత్థం మునిస్తు పరమేద్వ్యవస్థితో. ఇత్థం మునిస్తు పరమేద్వ్యవస్థితో. విజ్ఞాన దృగ్వీర్య సురంధితాశయః. విజ్ఞాన దృగ్వీర్య సురంధితాశయః. స్వపాష్నినాపీడ్య గుదం తథోన్నిలం. స్వపార్ణినాపీడ్య గుదం తథోన్నిలం. స్థానేషు షట్శూన్యమయేజ్జితక్లమః. స్థానేషు షట్శూన్యమయేజ్జితక్లమః. ఎవరైనా ఒక ముగ్గురు చెప్పచ్చండి. హరే ముగ్గురు కృష్ణ కానీ ఐదుగురు ప్రభు. కానీ. యా మాత. హరే కృష్ణ. చెప్పనా ప్రభు? చెప్పండి మాత. హరే కృష్ణ. ఇత్థం మునిస్తు పరమేద్వ్యవస్థితో. ఇత్థం మునిస్తు పరమేద్వ్యవస్థితో. విజ్ఞాన దృగ్వీర్య సునంధితాశయః. విజ్ఞాన దృగ్వీర్య సురంధితాశయః. స్వపార్ష్ణినాపీడ్య గుదం తథోనిలం. స్వపార్ణినాపీడ్య గుదం తథోన్నిలం. స్థానేషు షట్శూన్యమయేజ్జితక్లమః. స్థానేషు షట్శూన్యమయేజ్జితక్లమః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. Yes, Mataji, please.
इत्थं मुनिस्तु परमेऽव्यवस्थितो इत्थं मुनिस्तु परमेऽव्यवस्थितो विज्ञानदृग्वीर्य सुरन्धितासेह विज्ञानदृग्वीर्यसुरन्धिताशयः स्वपार्ष्णिना पीड्य गुदं ततो निलम् स्वपार्ष्णिना पीड्यगुदं ततो निलयम् तानेषु षट्सून्नमयेद्जितक्लमः तानेषु षट्सून्नमयेद्जितक्लमः। हरे हरे कृष्ण कृष्ण प्रणम प्रभु। हरे कृष्ण प्रभु जी। हरे कृष्ण। యా ఒకరి తర్వాత ఒకరు చదవండి పర్లేదు. इत्थं मुनिस्तु परमेऽव्यवस्थितो इत्थं मुनिस्तु परमेऽव्यवस्थितो ज्ञानदृग्वीर्यसुरन्दिताशयः विज्ञानदृग्वीर्यसुरन्धिताशयः स्वपार्ष्णिनापीड्य गुदं ततो अनिलम् स्वपार्ष्णिना पीड्यगुदं ततो निलम् तानेषु षट्सून्नम् अयेज्जितक्लमः तानेषु षट्सून्नमयेद्जितक्लमः हरे कृष्ण। చదవండి పర్వాలేదు, ఎవరైనా చదవాలంటే చదవండి हरे పర్వాలేదు, कृष्ण प्रभु जी। ఎంతమంది हरे कृष्ण। इत्थं मुनिस्तु परमेऽव्यवस्थितो इत्थं मुनिस्तु परमेऽव्यवस्थितो ज्ञानदृग्वीर्यसुरन्दिताशयः विज्ञानदृग्वीर्यसुरन्धिताशयः स्वपार्ष्णिना पीड्य गुदं ततो निलम् स्वपार्ष्णिना पीड्यगुदं ततो निलम् तानेषु षट्सून्नमयेज्जितक्लमः तानेषु षट्सून्नमयेज्जितक्लमः। हरे कृष्ण ప్రభుజీ। హరే కృష్ణ. ఒకరి తర్వాత ఒకరు చదువుతూనే ఉండండి, పర్లేదు. చదవండి ప్రభుజీ। హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఇతం మునిస్తు పరమేద్వస్థితో విజ్ఞాన దృగ్విర్వస్తురందితాశయః స్వపర్ణ గుదం తతో నిలయం स्वपार्ष्णिना पीड्यगुदं ततो निलम् తానేషు షటంసమయేజితక్లమః तानेषु षट्सून्नमयेज्जितक्लमः। హరే కృష్ణ ప్రభుజీ. इत्थं मुनिस्तु परमेऽव्यवस्थितो विज्ञानदृग्वीर्यसुरन्धिताशयः स्वपार्ष्णिना पीड्यगुदं ततो निलम् तानेषु षट्सून्नमयेज्जितक्लमः हरे कृष्ण प्रभु। ఇంకెవరైనా ఉన్నారండి చదివేదానికి? हरे कृष्ण प्रभुजी। హరే కృష్ణ మాత. इत्थं मुनिस्तु परमेऽव्यवस्थितो ఇత్తం మునిస్తు పరమేద్వ్యవస్థితో చదవండి మాతాజీ. विज्ञानदृग्वीर्यसुरन्धिताशयः విజ్ఞానదృగ్వీర్యసురంధితాశయః
స్వపార్ష్ణినాపీడ్య గుదం తతో నిలం స్వపార్ష్ణినాపీడ్యగుదం తానేషు షట్సూన్నమయేజ్జితక్లమః Okay. Hands ever raise చేశారు. Okay, శారదా దేవి మాతాజీ, వర్డ్ టు వర్డ్ మీనింగ్ అండ్ ట్రాన్స్లేషన్ చదవండి మాతాజీ. హరే కృష్ణ. నేను చదువు ప్రభుజీ. హరే కృష్ణ. ఓకే, యా శారదా మాతాజీ చదవండి మాతాజీ. ఇత్తం అచ్చా we have to read in Telugu, no? మీరు తెలుగులో చదవండి మాతాజీ, సో దట్ అందరికీ అర్థం అవుతుంది. ఓకే. మీ దగ్గర ఉన్నదా మాతాజీ భాగవతం బుక్? ఉందండి. యా. ఇత్తం ఆ విధముగా బ్రహ్మానుభూతి ద్వారా మునిహి తత్వవేత్తః తు కాని ఉపరమేత్ విరమించవలడు, వ్యవస్థితః చక్కగా స్థితుడై, విజ్ఞాన దృక్ వైజ్ఞానిక జ్ఞానముచే, వీర్య బలము, సురంధిత చక్కగా నియమితుడై, ఆశయ జీవిత లక్ష్యము, స్వపార్ష్ణినా తన పాద మడిమతో, అపీఢ్య నిరోధించి, గుదద్వారమును, తతః తదుపరి, అనిలం ప్రాణవాయువును, స్థానేషు స్థానములందు, షట్సు ముఖ్యమగు, ఆరు ఉన్నమయేత్ పైకి ఉద్ధరించవలను, జితక్లమః భౌతిక కోరికలను శమింపజేయుట ద్వారా. హరే కృష్ణ. Shall I read meaning also or somebody will read? ప్రమీల మాతాజీ మీరు చదవండి మాతాజీ, ట్రాన్స్లేషన్ చదవండి మాతాజీ. హరే కృష్ణ ప్రభుజీ. వైజ్ఞానిక జ్ఞాన బలముచే మనుషుడు పరమానుభూతి యందు చక్కగా స్థితుడై, ఆ విధముగా సర్వభౌతిక కోరికలను శమింపజేయవలెను. పిదప గుదద్వారమును తన పాద మడిమచే నిరోధించి, ప్రాణవాయువును 6 ముఖ్య స్థానములలో ఒకదాని నుండి ఒకదానికి పైకి కొనిపోవచ్చు, అతడు భౌతిక దేహమును త్యజింపవలెను. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. చాముండేశ్వరి మాతాజీ మీరు ఇది పర్పట్ ఫస్ట్ పారాగ్రాఫ్ చదవండి మాతాజీ. హరే కృష్ణ ప్రభు. బ్రహ్మానుభూతిని బడసిన వారుగా తమను ప్రకటించుకొనియు భౌతిక కోరికలను జయింపజాలిన దురాత్ములు పెక్కురుగలరు. పూర్ణముగా ఆత్మదర్శి అయిన వాడు సర్వ విధములకు భౌతిక కోరికల నుండి పూర్తిగా విడివడునని భగవద్గీత 18వ అధ్యాయము 54వ శ్లోకం యందు స్పష్టముగా వివరించబడినది. భౌతిక కోరికలన్నీను జీవుని నిత్యాహంకారము పైననే ఆధారపడి ప్రకృతి నియమములను జయింపగోరుచు చేయబడి, అతని వ్యర్థమగు బాల్యోచిత కర్మల ద్వారాను పాంచభౌతిక వనరులపై ఆధిపత్యం వహింపవలెనడి అతని కోరిక ద్వారాను వ్యక్తమగుచుండును. అట్టి స్వభావముతో మనుజుడు అణుశక్తి ఉత్పాదనము మరియు యాంత్రిక విధానమున రోదసీయానము వంటివి కలిగిన విజ్ఞాన శాస్త్ర బలమునే విశ్వసించును. భౌతిక విజ్ఞాన శాస్త్రమున అట్టి అల్ప పురోగతులచే మిథ్యాహంకారపరుడు భగవానుని శక్తిని ప్రతిఘటింప యత్నించును. కానీ వాస్తవమునకు ఆ దేవదేవుడు మానవుని సూక్ష్మయత్నములను క్షణములో నశింపజేయగలడు. బ్రహ్మానుభూతిని బడసిన వాడు పరబ్రహ్మమే అనగా పూర్ణ పురుషోత్తముడుగు శ్రీకృష్ణుడు, సర్వశక్తిమంతుడగు వాసుదేవుడనియు, తాను అనగా ఆత్మదర్శి అగు జీవుడు సంపూర్ణ తత్వపు అంశననియు పూర్ణముగా నెరగగలుగును. సేవక దివ్య సంబంధమున అన్ని విధములా దేవదేవునితో సహకరించుటయే వాస్తవమునకు అతని నిజ స్థితి. అట్టి ఆత్మదర్శి ప్రకృతిపై ఆధిపత్యమును బడయుటకు చేసి వ్యర్థ కర్మలను ప్రదర్శించట నాపును. విజ్ఞానవంతుడైన కారణమున
అతడు శ్రద్ధాపూర్వక భక్తి యందు పూర్ణముగా మగ్నుడు. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ. నెక్స్ట్ భాస్కర్. భాస్కరే ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, థ్యాంక్ యూ. నిర్ణీతమైన యోగ విధానము ద్వారా ప్రాణవాయువును నిరోధించుటను చక్కగా అభ్యసించిన దక్షత కలిగిన యోగి ఈ క్రింద విధముగా దేహత్యాగము చేయవలనని ఉపదేశింపబడినాడు. మలద్వారమున అతడు తన పాదమడిమతో నిరోధించి ప్రాణవాయువును 6 స్థానములలో అంటే నాభి, ఉదరము, వక్షస్థలము, తాళపు, కనుబొమ్మలు, బ్రహ్మరథము అనగా క్రమముగా ఊర్ధ్వముగా నడపవలెను. నిర్ణత యోగ విధానము ద్వారా ప్రాణవాయువును నిరోధించట యాంత్రికమైన విధానం. అది దాదాపు ఆధ్యాత్మిక పూర్ణత్వము కొరకై చేయబడు భౌతిక యత్నము వంటిది. పూర్వ రోజులలో జీవన విధానము స్వభావము అనుకూలకరములుగా నుండిన కారణమున అట్టి అభ్యాసము పూర్వము యోగికి పరమ సామాన్యముగా నుండెడిది. కానీ కలియుగ ప్రభావము విపరీతముగా కలతను కలిగించుతున్న నేటి కాలమున అట్టి దేహ వ్యాయామ కళ యందు దాదాపు ఎవ్వరును శిక్షణను పొంది ఉండలేదు. ఈనాడు మనస్సునకు ఏకాగ్రత, పవిత్రత, హరినామమును కీర్తించడం ద్వారానే అతి సులభముగా సాధ్యము కాగలదు. ప్రాణవాయువు యొక్క అంతర్గత అభ్యాస ఫలితముల కన్నను ఈ ఫలితములే అధిక ప్రభావ పూర్ణములై ఉన్నవి. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ. సో ఇక్కడ సుఖదేవ గోస్వామి చెప్తున్నది ప్రాపర్ పద్ధతి అంటే మామూలుగా మనకి వేరియస్ ఇది ఉన్నాయి, మనం దేని ద్వారా అయితే మనం భగవద్ధామాన్ని చేరుకోవచ్చు అని. ఖట్వాంగుడు గురించి చెప్పారు. ఖట్వాంగుడికి కేవలం 24 నిమిషాలు ఉంది, దాంట్లోని 12 నిమిషాలు అతను వ్యతిసించారు ట్రావెలింగ్ కోసమని. మిగతా 12 నిమిషాలు ఏం చేశారు? భగవద్ ధ్యానం చేసుకున్నారు, భగవంతుణ్ణి తలుచుకున్నారు. ఎక్కడ తలుచుకోవాలంటే భృగు మధ్యలోని భగవంతుడి పాదాల నుంచి తీసుకొని అతని ముఖారవిందం దాకా మనం తలుచుకుంటూ ఆ రకంగా మనం ఎప్పుడైతే శరీరాన్ని విడిచిపెడతామో అప్పుడు భగవద్ధామానికి చేరుకుంటాము అనేసి ముందుకు చెప్పారు మనకి. కాబట్టి అక్కడ మనకి యాక్చువల్గా శ్రీమద్ భాగవతం అనేది ఏంటి అని అంటే స్టెప్ బై స్టెప్ 18 క్యాంటోస్ ఉన్నాయి మనకి. ప్రతిదాన్ని కూడా టచ్ చేస్తూ వస్తారు. ధ్యానయోగము, జ్ఞానయోగము, కర్మయోగము, ఆ రకంగా ప్రతిదాన్ని టచ్ చేసుకుంటూ వస్తారు. బట్ ఫైనల్ గా చెప్పేది ఏం చెప్తారు అని అంటే భక్తి యోగమే అన్నిటికంటే ఉత్తమమైనది అనేది అండ్ ఈజియెస్ట్ అయినది. కలియుగ వాసులకి భక్తి యోగమే అన్నిటికంటే కూడా సులభమైన మార్గము అండ్ ఆచరించాల్సిన మార్గం. సో అది మనకి చెప్తున్నారు. కాకపోతే మనకి స్టెప్ బై స్టెప్ వస్తారు. సో ఇప్పుడు ధ్యాన యోగం గురించి చెప్తున్నారు. ధ్యానం చేస్తూ ఏ రకంగా ఐ థింక్ వజ్రాసనం వేసుకొని ఏ రకంగా మన ప్రాణ వాయువుని మనం కింద నుంచి ఒక్కొక్క చక్రం అని అంటారు. సో ఆ చక్రానికి ఏ రకంగా తీసుకొని వచ్చి మామూలుగా ప్రతి ఒక్కరూ కూడా సర్వసాధారణంగా దేహాన్ని త్యాగం చేసేది నోటి నుంచి ప్రాణవాయువు పోతుంది, లేదంటే కంటి నుంచి. ఆ రకంగా సో వారు ఎక్కడి నుంచి వారి ప్రాణవాయువు పోతుంది అనే దాన్ని బట్టి వారు ఊర్ధ్వలోకానికి వెళ్తారా లేక అధమలోకానికి వెళ్తారా అనేది డిసైడ్ అవుతుంది అనమాట. సో ఒక యోగి అనేవారు పాత కాలంలోని వారికి తెలుస్తుంది అనమాట ఎప్పుడు వారు దేహాన్ని విడిచిపెడతారు అనేసని. కాబట్టి వాళ్ళేంటి అని అంటే యోగిక శక్తుల ద్వారా వారికి ఏంటంటే అష్టసిద్ధులు లభించుంటాయి, అనిమ, లఘుమ, ఆ రకంగా అనమాట. సో దానివల్ల ఏంటి అని అంటే వారికి ఒకటి వారు ఎప్పుడు శరీరాన్ని త్యాగం చేయబోతున్నారు అనేది తెలుస్తుంది అండ్ వారు భగవంతుణ్ణి ధ్యానించేవారు అనమాట. కాకపోతే మనకి శ్రీమద్ భాగవతంలోనే చెప్పున్నారు, కృతయుగ ధ్యాయతే విష్ణు త్రేతాయుజ జతుమఖై ద్వాపరే పరిచర్యాయ కలో తద్ హరి కీర్తనాత్. అంటే మనకి ఒక్కొక్క యుగంలోని ఒక్కొక్క యుగ ధర్మం చెప్పున్నారనమాట. సో కృతయుగంలోని ధ్యాయతే విష్ణు, ఎవరిని శివుడినా లేక బ్రహ్మణ కాదు, విష్ణువుని. కృతయుగంలో విష్ణువుని ధ్యానించడం, ఆ రకంగా వారెవరైతే ఉంటారో వారు భగవద్ధామానికి చేరుకుంటారు. అది ఆ యుగ ధర్మం. అది
నెక్స్ట్ త్రేతాయు యజతో మఖై, త్రేతాయుగంలోని యజ్ఞయాగాదులు హవిస్సులోని నెయ్య ఇత్యాది వస్తువులను వేయడం, ఆ రకంగా భగవంతుణ్ణి చేరుకుంటారు. అది యుగ ధర్మం. ద్వాపరే పరిచర్యాయ, ద్వాపర యుగంలోని మనకి విగ్రహ అర్చన అనేది విస్తీర్ణమైన విగ్రహార్చన అనేది అది మోస్ట్ ఇంపార్టెంట్, అదే యుగ ధర్మం. కానీ కలియుగ వాసులు సుమంద మంద మతయోహు, ఏంటి అని అంటే తెలివి అనేది అంతగా పనిచేయదు కలియుగంలో వాసులకు అందరికీ కూడా. కాబట్టి చాలా సింపుల్ గా మనకి చేశారు, కలో తద్ హరి కీర్తన, హరి యొక్క కీర్తన చేసుకుంటే చాలు మనం చేరిపోతాము అని. ఇప్పుడు వారిలాగా ఇక్కడ మనకి ఈ శ్లోకంలో చెప్పింది ఏంటి అని అంటే ప్రాపర్ గా వారు ఒక్కొక్క చక్రం నుంచి ఏ రకంగా వారు పైకి తీసుకురావాలి వారి ప్రాణవాయువుని. సో బంధించుకుంటూ ఒక్కొక్క చక్రము బంధించుకుంటూ అక్కడి నుంచి మెల్లిమెల్లిగా ప్రాణవాయువు పైకి, సో ఉదర భాగం నుంచి మళ్ళీగా గుండె భాగానికి, గుండె భాగాన్ని నుంచి పైకి, ఆ రకంగా ముక్కు కళ్ళు అవన్నీ కూడా మూసేస్తే ఫైనల్లీ అది కపాలం, అక్కడి నుంచి ఆ చక్రాన్ని నుంచి పైకి లేస్తుంది. దాన్నే కపాల మోక్షం అని అంటారు. కాకపోతే కపాల మోక్షం అనేది అందరికీ రాదు. అది యోగులు ఎవరైతే పరిపూర్ణంగా ఇది చేస్తున్నారో భక్తి మార్గంలోని వారికి పరిపూర్ణంగా వారు ఈ అష్ట సిద్ధులు వారు పొందిన వారికి మాత్రమే వారికి అదంతా లభిస్తుంది. కాకపోతే ఇంకొకటి, ఎలాంటి వారైనా సరే కూడా మనకి 18వ అధ్యాయంలో చెప్పున్నారు, బ్రహ్మభూత ప్రసన్నాత్మ న శోచతి న కాంక్షతి సమః సర్వేషు భూతేషు మద్భక్తి లభతే పరం. సో సమః సర్వేషు భూతేషు, అందరినీ సరిసమానంగా చూడగలిచారు వారు. అండ్ ఆ రకంగా ఉన్నవాళ్ళు బ్రహ్మభూత ప్రసన్నాత్మ. సో అటువంటి వారు ఏంటి అని అంటే కంప్లీట్ గా అన్ని పాపముల నుంచి విముక్తులైన వారు అటువంటి వారికి మాత్రమే ఇదంతా లభిస్తుంది. కానీ శ్రీల ప్రభుపాదుల వారు దానంతా కూడా కంప్లీట్ గా ఇది చేసేశారు. మీరు కలియుగంలోని మనకి ఫస్ట్ ఆఫ్ ఆల్ మనం ఎప్పుడు చనిపోతామో తెలియదు. సెకండ్ థింగ్, మన చక్రాల్ని మనం ఒక్కొక్కటి ప్రాణవాయువుని పైకి తీసుకురావడం అనేది అది జరగని పరిస్థితి. కాబట్టి బెస్ట్ థింగ్ మనకి చెప్పినది ఏంటి అని అంటే డైరెక్ట్ గా శ్రీల ప్రభుపాదుల వారు కట్టే కొట్టే తెచ్చా అన్నట్టుగా మనకి స్టెప్ బై స్టెప్ అంతా ఎక్స్ప్లెయిన్ చేయటం లేదు. శ్రీమద్ భాగవతం స్టెప్ బై స్టెప్ ఎక్స్ప్లెనేషన్, ఒక్కొక్క మెట్టులో నుంచి ఎక్స్ప్లెయిన్ చేసుకుంటూ వస్తున్నారు. కానీ శ్రీల ప్రభుపాదుల వారు ఏంటి అని అంటే ఒకటో క్యాంటో చదివిన వాళ్ళు సెకండ్ క్యాంటో చదువుతారో లేదో, సెకండ్ క్యాంటో చదివిన వాళ్ళు మళ్ళీ నెక్స్ట్ క్యాంటో చదువుతారో లేదో, సో వాళ్ళకి ఫైనల్ గా రిజల్ట్ వాళ్ళు తెలుసుకోగలుగుతారో లేదో, ఎందుకు వచ్చింది వాళ్ళకు ముందు నుంచే మనం ఎండ్ రిజల్ట్ మనం చెప్పేద్దాము అనేసి. అందుకోసం భగవద్గీత కూడా మనకి తీసుకుంటే ఫస్ట్ చాప్టర్ నుంచే మనకి చెప్పుకుంటూ వచ్చేసారు. భగవద్గీత కూడా స్టెప్ బై స్టెప్, కాకపోతే అక్కడ కేవలం మనకేంటి అని అంటే 18 క్యాంటోల్లో మాత్రమే మనకి చెప్పున్నారు, 18 చాప్టర్స్ లో మాత్రమే చెప్పారు. కాబట్టి మనకి స్టెప్ బై స్టెప్ అక్కడ చెప్పుకుంటూ వచ్చారు, 700 శ్లోకాలు మాత్రమే. కానీ ఇక్కడ ఏంటనంటే మనకి చాలా చాలా శ్లోకాలు ఉన్నాయన్నమాట. కాబట్టి మనకి ఏంటి అని అంటే ఇన్ని శ్లోకాలు మనం చదవగలమో లేమో అని చెప్పని ఈవెన్ దీంట్లో భగవద్గీతలో కూడా రైట్ ఫ్రమ్ ఫస్ట్ చాప్టర్ ఇక్కడ ప్రభుపాదుల వారు ఎంఫసైజ్ చేసేది ఏమంటే కృష్ణుడే దేవాది దేవుడు అనేసి అని మనకి క్లారిటీతో అప్పచెప్పేస్తున్నారన్నమాట. అది సో దట్ మనం మిగతా అధ్యాయాలు చదవమో శ్లోకాలు చదవమో అని. అందుకోసమే ఇక్కడ కూడా మనకి ఏం చెప్తున్నారు లాస్ట్ లోని, బెస్ట్ అండ్ ష్యూర్ షార్ట్ రిజల్ట్ ఏంటి అని అంటే మనకి కలియుగంలోని హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, ఈ మహామంత్రాన్ని మనం ప్రాపర్ గా గాని భక్తుల ద్వారా మనం నేర్చుకొని వారి సాంగత్యంలో మనం జపం చేస్తూ సంకీర్తన, ఒంటరిగా చేసుకుంటే జపము, అదే మిగతా వారందరూ భక్తుల సాంగత్యంలో మనం చేసామని అంటే సంకీర్తన. సో మనకి సంకీర్తన మూమెంట్ అనేది మనకి కలియుగంలోని అన్నిటికంటే ఉత్తమమైనది. కాబట్టి అది చేస్తే అన్నిటికంటే కూడా ప్యూరిఫికేటరీ ప్రాసెస్ అది అని అంటున్నారు అన్నమాట. ఇన్ ది ఓల్డెన్ డేస్ సచ్ ప్రాక్టీస్ వాస్ వెరీ కామన్ ఫర్ ద ట్రాన్సెండెంటలిస్ట్ అండ్ ఫర్ ది మోడ్ ఆఫ్ లైఫ్ అండ్ క్యారెక్టర్ ఇన్ దోస్ డేస్ వేర్ ఫేవరబుల్. అప్పటి కాలంలోని ఇదంతా కూడా ఆల్మోస్ట్ ప్రతి ఒక్కరు చేసేవారు. బట్ ఇన్ మోడర్న్ డేస్ when the influence of Kali age is so disturbing, practically everyone is untrained in the art of bodily exercise. ఇది శరీరాన్ని ఏ రకంగా వారి నియంత్రణలో పెట్టుకోవాలి అనేదే ఇదన్నమాట. ఇది ఒక రకంగా ఎక్సర్సైజ్. యాక్చువల్గా ఎక్సర్సైజ్ అనేది ఈ యోగా అనేది సోకాల్డ్ యోగా ఏదైతే మనం చూస్తామో బయట,
అది ఎందుకు చేస్తారు అని అంటే కేవలం వారు ఫిట్ గా ఉండాలి అనేసనే కాదు, ఫిట్నెస్ అనేది అది ఒక బై ప్రొడక్ట్. బట్ మెయిన్ థింగ్ ఏంటి అని అంటే వారి చక్రాలని వారి అదుపులో పెట్టుకునేవారు అనమాట. ది రిజల్ట్స్ ఆర్ మోర్ ఎఫెక్టివ్ దాన్ దోస్ డిరైవ్డ్ ఫ్రమ్ ఇన్నర్ ఎక్సర్సైజ్ ఆఫ్ ది లైఫ్ ఎయిర్. సో మనకి ఇక్కడ జపం, ఓకే, కాన్సన్ట్రేషన్ ఆఫ్ ది మైండ్ ఈస్ మోర్ ఈజీలీ అటైన్డ్ ఇన్ దీస్ డేస్ బై చాంటింగ్ ది హోలీ నేమ్ ఆఫ్ ది లార్డ్. సో భగవంతుడి నామస్మరణ చేస్తే చాలు, మనకి ది రిజల్ట్స్ ఆర్ మోర్ ఎఫెక్టివ్ దాన్ దోస్ డిరైవ్డ్ ఫ్రమ్ ది ఇన్నర్ ఎక్సర్సైజ్ ఆఫ్ ది లైఫ్ ఎయిర్. సో ఇక్కడ చెప్పేస్తున్నారు శ్రీల ప్రభుపాదుల వారు, జపము ద్వారా ఎంత మనకి ప్యూరిఫికేటరీ ప్రాసెస్ జరుగుతుందో అది అంతరంగంగా మనం ఈ ప్రాణవాయువుని నియంత్రించుకునే దానికంటే కూడా ఎక్కువ ఎఫెక్టివ్ అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. నెక్స్ట్ శ్లోకానికి వెళ్దాము. నాభ్యాం స్థితిం హృద్ధిరోప్యతస్మా దుద్దానగత్యోరసితం నయేన్మునిః తత్తోనుసంధ్యాయ ధియా మనస్వీ స్వతాలుమూలం శనకైర్నరేయత్. నాభ్యాం స్థితం హృద్ధిరోప్యతస్మా, అందరూ చెప్పండి. నాభ్యాం స్థితం హృద్ధిరోప్యతస్మా. నాభ్యాం స్థితం హృద్ధిరోప్యతస్మా. నాభ్యాం స్థితం హృద్యధిరోప్య తస్మాత్. నాభ్యాం స్థితం హృద్ధిరోప్యతస్మా. నాభ్యాం స్థితం హృద్ధిరోప్యతస్మాత్. దుదానగత్యో రసితం నయేన్మునిః. ఉదానగత్యో దుదానగత్యో రసితం నయేన్మునిః. దుదానగత్యో రసితం నయేన్మునిః. తథోనుసంధాయ ధియా మనస్వీ. తథోనుసంధాయ ధియా మనస్వీ. తథోనుసంధాయ ధియా మనస్వీ. స్వతాలుమూలం శనకైర్నరేత్. స్వతానుమూలం శనకైర్నరేత్. స్వతానుమూలం శనకైర్నయేత్. ఎవరైనా చెప్పాలంటే చెప్పండి. హరే కృష్ణ ప్రభు. హరే కృష్ణ. నాభ్యాం స్థితం హృద్యధిరోప్యతస్మాత్. ఉదానగత్యో రసితం నయేన్మునిః. తతోనుసంధాయ ధియా మనస్వీ. స్వతాలుమూలం శనకైర్నయేత్. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. నాభ్యాం స్థితం హృద్యధిరోప్య తస్మాత్. ఉదానగత్యో రసితం నయేన్మునిః. తతోనుసంధాయ ధియా మనస్వీ. స్వతాలుమూలం శనకైర్నయేత.
हरे कृष्ण प्रभु जी। नाभ्यां स्थितं हृद्यधिरोप्य तस्मात् नाभ्यां स्थितं हृद्यधिरोप्यतस्मात् उदानगत्योरसितं नयेन्मुनिः उदानगत्यो रसितं नयेन्मुनिः ततोऽनुसन्धाय धिया मनस्वी ततोऽनुसन्धाय धियाय मनस्वी ततालुमूलं शनकैर्नयेत। स्वतालूलं शनकैर्नयेत। हरे कृष्ण। हरे कृष्ण। Shall I read? Hare Krishna. చదవండి చదవండి మాతాజీ. ఎస్ नाभ्यां स्थितं हृज्यधिरोप्य तस्मात् नाभ्यां स्थितं हृद्यधिरोप्यतस्मात् दुदानगत्योरसितं नयेन्मुनिः उदानगत्यो रसितं नयेन्मुनिः ततोऽनुसन्धाय धिया मनस्वी ततोऽनुसन्धाय धिया मनस्वी स्वतालुमूलं शनकैर्नयेत। स्वतालूलं शनकैर्नयेत। हरे कृष्ण। प्रभुजी नाभ्यां स्थितं हृदयाधिरोप्य तस्मात् नाभ्यां स्थितं हृद्यधिरोप्यतस्मात् उदानगत्यो रसितं नयोन्मुनिः उदानगत्यो रसितं नयेन्मुनिः ततोऽनुसन्धाय धियाय मनस्वी ततोऽनुसन्धाय धिया मनस्वी स्वतालुमूलं शनकैर्नयेत। स्वतालूलं शनकैर्नयेत। हरे कृष्ण प्रभुजी। हरे कृष्ण प्रभु जी। नाभ्यां स्थितं हृद्यधिरोप्य तस्मात् नाभ्यां स्थितं हृद्यधिरोप्यतस्मात् तदानुगत्यो रसितं मुनेः मुनिः उदानगत्यो रसितं नयेन्मुनिः ततोऽनुसन्धाय धिया मनस्वी ततोऽनुसन्धाय धिया मनस्वी स्वतालुमूलं शनकैर्नयेत। स्वतालूलं शनकैर्नयेत। हरे कृष्ण प्रभु। हरे कृष्ण प्रभु जी। नाभ्यां स्थितं हृद्यधिरोप्य तस्मात् नाभ्यां स्थितं हृद्यधिरोप्यतस्मात् उदानगत्यो रसितं नयेन्मुनिः उदानगत्यो रसितं नयेन्मुनिः ततोऽनुसन्धाय धिया मनस्वी ततोऽनुसन्धाय धिया मनस्वी स्वतालुमूलं शनकैर्नयेत। स्वतालूलं शनकैर्नयेत। ఎవరైనా ఉన్నారండి? हरे कृष्ण प्रभु जी। नाभ्यां स्थितं हृद्यधिरोप्य तस्मात् नाभ्यां स्थितं हृद्यधिरोप्यतस्मात् दुदानगत्यो रसितं नयेन्मुनिः उदानगत्यो रसितं नयेन्मुनिः ततोऽनुसन्धाय धिया मनस्वी स्वतालुमूलं शनकैर्नयेत। स्वतालूलं शनकैर्नयेत। हरे तमा नाभ्यां स्थितं हृद्यधिरोप्य तस्मात् नाभ्यां स्थितं हृद्यधिरोप्यतस्मात्
उदानगत्योरसितं नयोन्मुनिः ततोऽनुसन्धाय धिया मनस्वी स्वतालुमूलं शनकैर्नयेत हरे कृष्ण प्रभु जी। नाभ्यां स्थितं हृद्यधिरोप्य तस्मात् उदानगत्यो रसितं नयेन्मुनिः ततोऽनुसन्धाय धिया मनस्वी स्वतालुमूलं शनकैर्नयेत हरे कृष्ण प्रभु जी। वाणी माता जी नेक्स्ट वर्ड टू वर्ड वर्ड टू वर्ड ट्रांसलेट वर्ड टू वर्ड मीनिंग ओके हरे कृष्ण नाभ्यां नाभिपै आभ्यां नाभिपै స్థితం ఉన్నట్టి హృదయమున అధిరోప్య నిలిపి తస్మాత్ అచ్చట నుండి ఉదాన ఊర్ధ్వముగా నడుపుచు గత్యా శక్తి ఉరసి వక్షస్థలముపై తం అటుపిమ్మట నయేత్ ఆకర్షించవలెను మునిహి ధ్యానశీలుడగు భక్తుడు తతః వానిని అనుసంధాయ అన్వేషింపవలెను ధియా బుద్ధితే మనస్వి జ్ఞానమగ్నుడగు స్వతాలు మూలం తాలువు మూలమున శనకైహి నెమ్మదిగా నయేత కొనితేవలెను హరే కృష్ణ हरे कृष्ण चंद्रावती माता जी ट्रांसलेशन चदन माता जी प्लीज హరే కృష్ణ ప్రభుజీ ధ్యానశీలుడగు ముని ప్రాణవాయువును నెమ్మదిగా నాభి నుండి హృదయమునకు అచ్చటి నుండి వక్షస్థలమునకు అచ్చటి నుండి తాలుమూలమునకు కొనిపోవలెను. బుద్ధిని ఉపయోగించి అతడు సరైన స్థానములను అనుసంధానము కావించవలెను. భాష్యం शारदा माता जी भाष्यम चदन माता जी हरे कृष्ण शारदा देवी माता जी నేను చదివేదా ప్రభుజీ? మీరు చదవండి ప్రభుజీ. భాష్యము. హరే కృష్ణ. ప్రాణవాయువు చలనమునకు సంబంధించిన చక్రములు 6 కలవు. బుద్ధిమంతుడికి భక్తియోగి బుద్ధిని ఉపయోగించి ధ్యానమున ఆ ప్రదేశములను అనుసంధానము చేయవలను. అట్టి చక్రములలో స్వాధిష్టాన చక్రమే అనగా ప్రాణవాయువు యొక్క శక్తి సాధము, శక్తి సౌధము పైన పేర్కొనబడినది. దీనికి పైన మరియు నాభికి కొద్దిగా క్రింద నున్నదే మణిపూరక చక్రము. హృదయమునందు ఊర్ధస్థానమున అనుసంధానము కావించినప్పుడు మనుజుడు అనాహత చక్రమును చేరు. ఇంకను పైన ప్రాణవాయువు తాలువు మూల భాగమున నెలకొల్పబడినప్పుడు
అతడు విశుద్ధ చక్రమును చేరును. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ. సో ఇక్కడ అదే మనకి కుండలిని శక్తి అని అంటారు. సో అది వేరియస్ చక్రాల నుంచి అది మనం ప్రాణవాయువుని మనం కింద నుంచి స్వాదిష్టాన చక్రం ఆ రకంగా. సో మెయిన్ చక్రం అనేది స్వాదిష్టాన చక్రము. సో ఆ రకంగా మనం కింద నుంచి దాన్ని తీసుకొని వచ్చి గుండెల దాకా, ఉదరం నుంచి గుండెలు, సో ఆ రకంగా దాన్ని పైకి తీసుకురావాలి అనేది ఇది జస్ట్ ఒక టైప్ ఆఫ్ ధ్యాన యోగంలోది. సో అష్టాంగ యోగము. సో దాంట్లోది ఇది ఒక పార్ట్ ఇది. సో దీన్ని ఏ రకంగా మనం ప్రాణవాయువుని మనం పైన నుంచి మనం తీయచ్చు అనే దాని గురించి నెక్స్ట్ శ్లోకం కూడా చూద్దాం. తస్మాద్ బ్రువేరంతర్మున్నేత్ నిరుద్ధ సప్తాయనతో యతనోప్న పక్షః స్థిత్వా ముహూర్తా ధర్మకుండ దృష్ట నిర్భీద్య మూర్ధన్ విసృజేత్ పరః గతః. తస్మాద్ బ్రువోరంతర్మునేయేత్ నిరుద్ధ తస్మాద్ బ్రువోరంతరమున్నయేత్ తస్మాత్ తస్మాద్ భ్రువోరంతరమున్నయేత తస్మాద్ భ్రువోరంతరమున్నయేత నిరుద్ధ సప్తాయాంతనో అనపేక్షః నిరుద్ధ సప్తాయనంతోనపేక్షః నిరుద్ధ సప్తాయతనోనపేక్షః హిత్వా ముహూర్తాధాం అకుంతదృష్టే హిత్వా ముహూర్తదధాం అకుంతదృష్టి స్థిత్వా ముహూర్తధర్మకుంఠదృష్టి నిర్భీద్య మూర్ధన్ విసృజేత్ పరం గతః. నిర్భిద్య మూర్ధన్ విసృజేత్ పరం గతః. నిర్భిద్య మూర్ధన్ విసృజేత్ పరం గతః. నిర్భిద్య మూర్ధన్ విసృజేత్ పరం గతః. ఎవరైనా చదవాలంటే చదవండి. హరే కృష్ణ ప్రభు. తస్మాత్ భ్రువోరంతరమున్నయేత నిరుద్ధ సప్తాయతనోనపేక్షః ముహూర్తార్థం అకుంఠ దృష్టి నిర్భిద్య మూర్ధన్ విసృజేత్ పరం గతః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. తస్మాద్ ధ్రువోరంతరమున్నయేత
నిరుద్ధ సప్తాయతనోనపేక్షః స్థిత్వా ముహూర్తార్థముకుంఠ దృష్టిః నిర్భిద్యమూర్ధన్ విసృజేత్ పరం గతః. హరే కృష్ణ. తస్మాత్ భ్రువోరంతరమున్నయేత నిరుద్ధ సప్తాయతనోనపేక్షః స్థిత్వా ముహూర్తార్థమకంఠ దృష్టిః నిర్భిద్యమూర్ధన్ విసృజేత్ పరం గతః. హరే కృష్ణ ప్రభు. తస్మాత్ హరే కృష్ణ ప్రభు. తస్మాత్ భువోరంతరమున్నయేత నిరుద్ధ సప్తాయతనోనపేక్షః స్థిత్వా ముహూర్తార్థమకంఠ దృష్టిః నిభిద్యమూర్తాన్ విసృతే పరం గతః. హరే కృష్ణ ప్రభు. థ్యాంక్ యూ. హరే కృష్ణ ప్రభుజీ. తస్మాత్ భ్రువోరంతరమున్నయేత నిరుద్ధ సప్తాయతనో అనపేక్షః స్థిత్వా ముహూర్తార్థమకుంఠ దృష్టిః నిర్భిద్యమూర్ధన్ విసృజేత్ పరం గతః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. భాస్కరయ్య గారు అది వర్డ్ టు వర్డ్ మీనింగ్. హరే కృష్ణ ప్రభుజీ. తస్మాత్ అచ్చట నుండి భ్రువోహ అస్తరం నడుమకు ఉన్నయేత గొనితేవలను నిర్ధ నిరోధించి సప్త 7 ఆయతన ప్రాణవాయు ద్వారములో అనపేక్ష సమస్త భోగానుభవనకు దూరుడై స్విత్వ నిలిపి ముహూర్త కాలములో అర్ధం సగభాగము అకుంఠ భగవద్ధామము దృష్టి ఆ విధముగా లక్ష్యము కలిగిన వాడు నిర్బధ్య భేదించి మూర్ధాన్ బ్రహ్మరథమును విసృజేత్ తన దేహమును విడవవలెను పరంగత భగవానుని పొంది. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. వాణి మాతాజీ ట్రాన్స్లేషన్ చదువుతారా మాతాజీ? తదుపరి భక్తి యోగి ప్రాణవాయువును భ్రూమధ్యమునకు కొని తేవలెను. పిదప ప్రాణవాయువు సప్తద్వారములను నిరోధించి భగవద్ధామమునకు చేరవలెనని లక్ష్యమునే అతడు కలిగి ఉండవలెను. భోగానుభవపు సమస్త కోరికల నుండి పూర్ణముగా విముక్తుడైనచో బ్రహ్మరంధము చేరి పరమగతిని బడయుట ద్వారా తన భౌతిక బంధములను అతడు విడిచి వేయవలెను. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. చాముండేశ్వరి మాతాజీ. కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ. భాష్యం చదవాలా? చదవండి భాష్యం. ఫస్ట్ పారాగ్రాఫ్ చదవండి. సమస్త భౌతిక బంధములను త్యజించి
భగవద్ధామమును తిరిగి చేరడి విధానము ఇచ్చట ఉపదేశింపబడుచున్నది. భోగానుభవ కోరిక నుండి మనుజులు పూర్తిగా విడివడి ఉండుటయే దానికి గల నిబంధన. ఆయుష్కర్మికి ఇంద్రియ భోగము దృష్ట్యా వివిధ తరగతుల భోగానుభవములు కలవు. సుదీర్ఘకాలపు ఇంద్రియ భోగానుభవమునకు అత్యున్నత స్థానము భగవద్గీత 9వ అధ్యాయం 20వ శ్లోకం నందు పేర్కొనబడినది. కానీ అవన్నీను భౌతిక భోగములు మాత్రమే. అటువంటి సుదీర్ఘ జీవనము యొక్క అవసరము అనగా చివరకు బ్రహ్మలోకమందు సైతము లేదని ప్రతి ఒక్కరూ తప్పక గుర్తించవలెను. జీవుడు భగవద్ధామమునకే మరలవలెను, కానీ ఎంతటి భౌతిక సౌకర్యముల చేతను ఆకర్షితుడు కాదాడు. జీవనమునందు పరమసాంగత్యమును గూర్చిన పరిచయం కలిగినప్పుడే మనుజునకు అట్టి భౌతిక విరాగము సాధ్యమగునని భగవద్గీత 2వ అధ్యాయము 59వ శ్లోకం నందు తెలుపబడినది. పరం దృష్ట్యా నివర్తతే. ఆధ్యాత్మిక జీవన స్వభావమును గూర్చిన పూర్ణ అవగాహన లేనిదే ఎవ్వరును భౌతిక ఆకర్షణము నుండి విడిపడజాలరు. ఆధ్యాత్మిక జీవనము వైవిధ్య శూన్యమని ఒక తరగతికి చెందిన నిరాకారవాదులచే చేయబడు ప్రచారము నిక్కముగా ప్రమాదకరమైనది. అది జీవులను మరింతగా భౌతిక భోగములచే ఆకర్షితులగునట్టుగా తప్పుదారి పట్టించగలదు. అల్పజ్ఞులైన వారు భగవానుని అనగా పరం గూర్చిన ఎటువంటి ధారణను కలిగి ఉండజాలరు. వారు తమను తాము బ్రహ్మానుభూతిని పడిసిన వారుగా పొగడుకొనినను వివిధములైన భౌతిక భోగములకే అంటిపెట్టుకొని ఎందుకు. ఈ శ్లోకం నందు తెలుపబడిన పరం భావనను అట్టి అల్పజ్ఞులు పొందజాలరు. కనుక వారు పరమ పురుషుని చేరజాలరు. ఆధ్యాత్మిక జగము శ్రీకృష్ణ భగవానుడు వైకుంఠ లోకములుగా పిలువబడు అనంత ఆధ్యాత్మిక లోకములలో అతని దివ్య సాహచర్యము అనువానిని గూర్చిన సంపూర్ణ జ్ఞానమును భక్తులు కలిగి ఉందురు. ఇచ్చట అకుంఠ దృష్టి అను పదము పేర్కొనబడినది. అకుంఠ వైకుంఠ అను పదములు ఒకే భావమును తెలియజేయను. అట్టి ఆధ్యాత్మిక జగము మరియు శ్రీకృష్ణుడితో ప్రత్యక్ష సాహచర్యము అనువానిని లక్షించి ఉన్నవాడే భౌతిక బంధములను భౌతిక జగమునందు ఉన్నప్పుడే విడవగలుగును. ఇచ్చటి పరం అను పదము మరియు భగవద్గీత యందు పలుచోట్ల పేర్కొనబడిన పరంధామము అను పదము రెండును ఒక్కటియే. పరంధామమును చేరిన వాడు భౌతిక జగమునకు తిరిగి రాడు. భౌతిక జగమందులి అత్యున్నత లోకమునకు చేరినప్పటికీ అటువంటి స్వాతంత్రము సాధ్యపడబోదు. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ. సో ఇక్కడతో మనం విరామం తీసుకుందాం. సో రేపు మోస్ట్ లైక్లీ శివ సంగం ప్రభు వస్తారు. సో దీని గురించి ఎక్స్ప్లెయిన్ చేస్తారు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. ఇంకొక పారాగ్రాఫ్ ఉంది ప్రభు, అది పర్లేదు, అంటే టైం అయిపోయింది కదా అనేసి అని. ఓకే ప్రభు. కృష్ణవేణి మాతాజీకి ఇవ్వాలి కదా. హరే కృష్ణ ప్రభుజీ, హరే ధన్యవాదాలు. కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. పావనేభ్యో వైష్ణవేభ్యో నమః. హరే కృష్ణ ప్రభు. హరే ధన్యవాదాలు. కృష్ణ మాతాజీ. అందరికి హరే కృష్ణ. రామకృష్ణ ప్రభుకి ఇవ్వాలా లేక ఎవరికి ఇవ్వాలి మాతాజీ? రామకృష్ణ ప్రభుకి. ఓకే, ప్రభుజీ లైవ్ తీసేసి ఇవ్వరా ప్రభుజీ? యా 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 మాతాజీ.